హలో మై డియర్ క్రేజీ ఫుడ్ ఫ్యామిలీస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ క్రేజీ ఫుడ్స్ బై మీ రావు. ఈ వీడియోలో మనం ఫ్రైడ్ రైస్ గురించి చూడబోతున్నాం. చికెన్ ఫ్రైడ్ రైస్ ప్లేట్ ఎంత ఉంది, దీని క్వాలిటీస్ ఏంటి, ఈ వీడియోలో కడ వరకు చూడండి, మీకే అర్థమవుతుంది. నేను ఈ వీడియోలో ఫ్రైడ్ రైస్ గురించి చూపించబోతున్నాను. ఈ లాక్డౌన్ తర్వాత ప్రతివి కూడా మనకి రేట్లు పెరిగినాయి. చాలా రేట్లుగా మనకు ఉన్నాయి. నూనె రేట్లు కానీ, మరి దానికి కావాల్సిన రా మెటీరియల్ రేట్లు కానీ, ఉల్లిపాయ రేట్లు కానీ, టమాటో రేట్లు కానీ అన్నీ పెరిగినాయి. అయినప్పటికీ మనకి ఇప్పుడు చూపించిపోయే ఫాస్ట్ ఫుడ్ సెంటర్లో రేట్లు మాత్రం పెరగలేదు, మనకి సమానంగానే ఉన్నాయి. ఇక్కడ చాలా మరి అందుబాటు రేట్లలో మనకి అందించడం జరుగుతుందని చెప్పొచ్చు. ఈ రేటు మనకి ఆ ప్లేట్ ఫ్రైడ్ రైస్ నేను చేయించినప్పుడు 60 రూపీస్ తీసుకున్నాడు. యాక్చువల్గా మేము ఆ రోజున ప్లాన్ చేసుకున్నది ఏంటంటే ఇంటికి తెచ్చుకుని తిందామని ప్లాన్ చేసుకున్నాం. నేను సహజంగా ఈ మరి ఫాస్ట్ ఫుడ్ సెంటర్లోనే తీసుకొస్తూ ఉంటాను, చేపిస్తాను. సో నేను ఇది చికెన్ ఫ్రైడ్ రైస్ చేపిస్తూ ఉన్నాను 3 ప్లేట్లు. మనకు ప్లేటు 60 రూపాయలే తీసుకున్నాడు, అంటే ఆ రేటే నడుస్తుంది. ఎందుకంటే కస్టమర్స్కి ఒకటేసారి రేటు పెంచితే మరి రారు కదా అన్న ఉద్దేశంలో సార్ ఆ ఉద్దేశం గురించి మరి రేటు పెంచడం జరగలేదు. కొంచెం స్ట్రగుల్ అయినప్పటికీ, కష్టమైనప్పటికీ మరి అదే రేటుతోటి మనం అందిస్తున్నామని చెప్తూ ఉన్నారు ఇక్కడ మనకి, నేను కనుక్కున్నప్పుడు. కాకపోతే మనకి ఈ రేట్లు తర్వాత పెంచే అవకాశం ఉందని కూడా చెప్పడం జరిగింది. అయితే మనకి ఇక్కడ మెయిన్ స్పైసీ కానీ, తర్వాత మనకి ఇక్కడ మేకింగ్ తయారు చేసే విధానం కానీ చాలా నీట్గా, మరి చాలా శుభ్రంగా, మనకి చాలా నీట్ అండ్ క్లీన్గా ఉంటుంది. తర్వాత ఈ ఫ్రైడ్ రైస్, చికెన్ ఫ్రైడ్ రైస్ కూడా చాలా మరి డిఫరెంట్ టేస్ట్. అంటే మనకి చాలా సెంటర్లో చూస్తాము, కాకపోతే వీళ్ళు ప్రత్యేకించి ఈ ఫ్రైడ్ రైస్ని చాలా ఫేమస్గా అందించడం జరుగుతుంది ఈ ప్రాంతంలో. మరి చాలా రుచిగాను, చాలా టేస్టీగా, చీప్ అండ్ బెస్ట్ అంటే ఓన్లీ 60 రూపీస్కి. అంటే మనకి ఇంపాసిబుల్. మనం పెద్ద రెస్టారెంట్లో ఈరోజు లైక్ 85 రూపీస్ ఒక చోట చూసాను నేను మెనూ లిస్ట్లో. ఒక చోట అయితే 90 రూపీస్ చిల్లర ఉంది ఈ ఫ్రైడ్ రైస్ మన చికెన్. సో ఇక్కడ మనకి 60 పీసెస్ కూడా బాగానే వేయటం జరిగింది. సో మనం ఇక్కడ చూస్తూ ఉన్నాం మేకింగ్ చేసేటప్పుడు. అందులో రెడ్గా కనిపిస్తూ ఉన్నాయి పీసెస్ అవుతున్నాయి. మొత్తం చికెన్ పీస్లు అయ్యి నార్మల్గా మనకి కొన్ని అంటే ఇతను ఇంకోటి స్పెషల్ ఏంటంటే ఎక్కువ ఆటా మిక్స్ లేకుండా ఈ చికెన్నే మరి రోస్ట్ చేసి పీసెస్గా కట్ చేస్తారు. అది వీలైతే నేను మరి ఇంకో వీడియోలో చూపిస్తాను. ఇది చికెన్ లేదా ఈ మంచూరియన్ ఎట్లా వెళ్ళి మేకింగ్ చేస్తారన్నది నేను తర్వాత వీడియోలో మీకు చూపిస్తాను. ఇప్పుడు ప్రజెంట్ అయితే ఈ చికెన్ ఫ్రైడ్ రైస్ రెడీ. విత్ ఇన్ 5 మినిట్స్ కూడా పట్టలేదు మనకి. 5 మినిట్స్ ఎందుకు, వీడియోనే మనకు 4 మినిట్స్ చిల్లర ఉంది. 5 మినిట్స్ కూడా పట్టలేదు, చాలా షార్ట్ టైంలో. ఎందుకంటే అన్నీ రెడీగా ఉన్నాయి. తర్వాత వచ్చేసి వీళ్ళు మేకింగ్ చేయటం చాలా ఫాస్ట్గా చేసి మనకి సర్వే చేయటం జరుగుతుంది. సో మన వీడియోలు చూస్తున్నాం కదా, రెడీ. నాకు విత్ ఇన్ 4 మినిట్స్లోనే రెడీ. మనం ఏదన్నా ఎమర్జెన్సీగా వర్క్ ఉన్నప్పుడు లేదా పని మనకి ఇంపార్టెంట్ ఉన్నప్పుడు మనం ఆర్డర్ ఇచ్చి కూర్చొని ఎక్కువ టైం స్పెండ్ చేసేంత అవసరం ఉండదు. జస్ట్ మనం వచ్చామంటే మనకి వెంటనే తొందరగా మేకింగ్ చేసి మనకి సర్వీస్ చేయటం జరుగుతుంది. మన వీడియోలో చూసిన విధంగా రెడీ. మనకి అంతా 4 మినిట్స్లో రెడీ అయిపోయింది. చాలా టేస్టీగా ఉంది. తిన్న తర్వాత తింటూ రివ్యూ చెప్దామంటే వీలు కాలేదు. సో కేవలం మేకింగ్ చేసేది నేను పార్సల్ తీసుకున్నదే ఈ వీడియోలో చూపిస్తూ ఉన్నాను. తర్వాత నేను వీడియోలో చేసినప్పుడు తినేటప్పుడు కూడా నేను రివ్యూ చెప్తాను, మీకు నేను చూపిస్తాను. సో ఇంతవరకు మన వీడియోని చూసిన ప్రతి ఒక్కరికి మరి ధన్యవాదాలు. అదేవిధంగా చూస్తూనే ఉండండి మన క్రేజీ ఫుడ్స్ బై రావు. మన స్ట్రీట్ ఫుడ్ వెండర్స్ని మనం ఎంకరేజ్ చేయడానికి వివిధమైన రకాల